베라의 먹방 TV 구독과 좋아요는 필수입니다. 안녕하세요. 먹방 TV입니다. 오늘은 제가 웨하스를 먹어볼 건데요. 여기 떴는데 이렇게 몇 개 뭐 하다가 좀 많이 생겨서 몇 개 먹었고요. 그래서 이렇게 6개가 나왔죠. 네, 먹어보도록 하죠. 고고고. 네, 자 이제 먹어보도록 할 겁니다. 일단 첫 번째 이렇게 생겼고 안에는 딸기 크림이 있습니다. 맛있어요. 이거 여러분도 먹어보세요. 진짜 맛있어요. 이게 두 가지인가? 크림하고 딸기가 있는 지금 크림이 있어요. 이건 딸기 거요. 여러분, 제가 내일 철판 아이스크림 할까 생각 중인데 할까요? 하고 싶은 분들은 댓글로 써주시기 바랍니다. 자, 이거 다 먹으면 영상이 끝나도록 할 거예요, 아마. 근데 누나가 알림을 그렇게 켜놓나봐요. 그래서 맨날 댓글쓰러 알림이 오긴 한데 저도 알림은 하긴 했는데 근데 많이 봐요. 지금 쌀달을 하고 있어. 제가 이제 힐린스를 사거든요. 그 힐린스 사는 것도 영상을 올릴 수 있게 되면 올리도록 하자. 여러분, 토요일 일상 해드릴까 안 해드릴까? 괜찮을까요? 별로 하기 싫은데 여러분이 해달라고 하시면 저는 이거 해야 돼요. 지금까지 별아의 먹방 TV였습니다. 여러분 안녕. 구독과 좋아요 많이 눌러주세요.